아침에 입에 빵을 물고 똑같이 하루 시작하고 온종일 생수는 아이스 아메리카노. 뭐야 피곤해 죽겠네. 지하철 속 정말 어제 꿈에서 만나. 아차 매일이 지나치고 하루는 2, 3회 그냥 흔한 그 일을 보고 말야 평온했던 하늘이 가지고 뭔가 일공이 있는 것 같아. 괜히 이상한 게 묻고 같고 아니야, 나는 쉬는 게 나을 것 같아.